การหลายๆ ท่านกับการติดตามรับฟังรายการตามฮอยอีสานพี่น้อง FM 102 เมกะเฮิรตซ์ ดีเจยออุบลนะคะ เมื่อวานนี้เกิดเหตุการณ์ระทึกพี่น้อง เกิดเหตุการณ์ระทึกก็คือเมื่อวานนี้ 23 เมษายน อู้ อากาศร้อนแฮง กำลังจัดรายการวิทยุอยู่นะคะ ออกอากาศทั่วประเทศเนาะพี่น้อง ทั่วประเทศ เมื่อวานนี้ช่วงฟอร่าเน็ตเวิร์กนะคะ ปรากฏว่าในขณะที่กำลังจัดรายการอยู่นั่นเนี่ย เอ๊ะ มันคือฮ้อนว่าซั่น ร้อนมากเลยนะ แล้วช่วงนั้นมันก็ครึ้มแล้วก็ลมแรง แต่ว่าฮ้อน ร้อนผิดปกติ ดังเปี้ยะเปี้ยะเปี้ยะ ก็เลยออกวิ่ง เปิดเพลงเสร็จก็เลยวิ่งออกจากห้องจัดรายการในห้องนี่แหละ ออกไปดู โอ้โห หลังบ้านพี่น้อง ไฟไหม้ ไหม้แบบท่วมแบบโหมหลังคา โหมแบบสูงกว่าหลังคาบ้านเราอีกนะ ข้างไอ้อยู่หลังบ้านเนี่ย มันเป็นที่สวน ติดบ้านของชาวบ้านนะ เป็นที่บ้านของชาวบ้านนั่นแหละ มันไหม้ เมื่อวานนี้ลมแฮงเนาะ ก็เลยชาวบ้านเขาก็เลยแจ้ง อบต. ไป อบต. ไร่น้อย อำเภอเมือง จังหวัดอุบลราชธานีค่ะ ช่วงที่ไฟโหม แจ้งไปเกือบชั่วโมงค่ะ ไม่มา ไฟนี่ อุ้ยนะ ทุกคนเฮ็ดอีหยังบ่ได้ มันแรงมาก คือมันความสูงนี่ สิว่าตึกสี่ชั้นพู้นละ เพราะว่ามันมีใบไม้ กิ่งไม้ คือมันเป็นสวน มันเป็นหลังบ้าน มันเป็นสวนไง มันทับถมนะคะ แล้วก็ลมแฮงนำ เขาก็แจ้งไปเนาะ แจ้งไปได้ประมาณเกือบชั่วโมง บ่มา บ่มา บาดทีนี้ เกือบชั่วโมงผ่านไป บาดนี้มา บาดนี้มา ชาวบ้านเขาก็เจ้าพยายามติดต่อหน่วยงานต่างๆ ไปที่เทศบาลนะ ไปที่ในเมืองนะ ไปที่ไอ้ ปภ. อัคคีภัยป้องกันภัยในเมืองนะ เทศบาลนคร เขาเจ้าก็ 1 ชั่วโมงผ่านไป เขาเจ้าก็มาซอยเนาะ แต่ว่าที่ปัญหาก็คือ อบต. ไร่น้อยนี่พี่น้อง อยู่ห่างจากที่เกิดเหตุเนี่ยนะ ถ้าขับรถมานี่บ่ถึง 10 นาที แต่โทษทีนะคะพี่น้อง เกือบ 1 ชั่วโมงผ่านไปบ่มา เฮาก็เลยมาคิด เกือบไฟไหม้บ้านหลังหนึ่ง คือไฟนี่ลามไปฮอดหลังบ้านเขาเจ้าแล้ว อีกคืบมือหนึ่งนี่แหละ ชาวบ้านก็เลยซอยกันนี่ เอาใบไม้หักกิ่งไม้แบบตามมีตามเกิดอะนะ เอาไปพากันไปดับไฟซอยกัน แต่ว่า อบต. ไร่น้อยเนี่ย อยู่ห่างจากที่เกิดเหตุประมาณ ถ้าขับรถมาประมาณบ่ถึง 10 นาที เกือบชั่วโมงผ่านไปนะคะ เกือบชั่วโมงผ่านไป มาบาดนี้ เอารถอีหยังมาพี่น้อง เอารถหดน้ำ หดถนนน่ะนะ เขาเอิ้นรถหยัง รถน้ำบ่ รถน้ำที่หดถนนน่ะนะ มาปีดปีดปาดปาด สายยางกะแตก โอ้ย ว่าซั่นเนาะ เพิ่นมาบาดนี้ ยามเพิ่นมาบาดนี้ มาตอนที่ไฟมันเริ่มลดลงแล้ว แต่ว่าช่วงที่มันโหมแล้วมันลมพัดเข้าบ้านนี่ โอ้ย ถ้าไฟมันแตกมาอยู่หลังสวนบ้านข่อยเนี่ย บ้านดีเจยอ ไฟไหม้บ้านข่อยแท้ๆ พี่น้อง ข่อยละสั่นหมด ข่อยจัดรายการช่วงนั้น จัดรายการช่วง 3 โมงแลงถึง 4 โมงแลง เป็นช่วงเวลาราชการ ข่อยก็โทรไปทางจังหวัด โทรไปที่ไอ้ดับเพลิงจังหวัด เขาเจ้าก็ว่าเขาเจ้าก็ประสานมา อบต. แล้ว อบต. ไร่น้อยแล้ว บอก อบต. ไร่น้อยออกมาแล้ว ออกมาทางใด ยังบ่ได้ออกมา จะเป็นชั่วโมงแล้ว ไฟก็ไหม้ ไฟไหม้แล้วบาดทีนี้ จนมันซาลง มันลดลง รถไอ้ อบต. ไร่น้อยจั่งมา แต่ว่าบ่แม่นรถดับเพลิงเด้อ รถอีหยังพี่น้อง รถหดถนนนี่ล่ะ มาปีดๆ ปาดๆ มาแล้วยังมาคุยอีกนะ โอ้ ไฟไหม้แค่นี้เนี่ย ไม่จำเป็นต้องประสานหน่วยงานอื่น โอ้ย กูอยากเอาไฟไปจูดอยู่หลังบ้านมึงเด้ บักอันนี้ ชาวบ้านว่า มื้อเช้านี่ดีเจยอก็เลยไป อบต. ไปเจอนายก อบต. ไร่น้อยพอดี ไปถาม สิไปถามว่า พวกท่านเฮ็ดงานกันจั่งใด มันคือไร้ประสิทธิภาพที่ผลแท้ ถ้าพอส่ำนี้ก็พากันลาออกมันหมดซะ ประชาชนเนี่ยต้องซอยเหลือตัวเองตามมีตามเกิด คือแจ้งไปแล้วนะพี่น้อง มันก็ต้องมีเจ้าภาพรับผิดชอบ แจ้งไปแล้วเกือบชั่วโมง บ่มีหยังเกิดขึ้น รถดับเพลิงก็บ่มา บาดทีนี้มีน้องผู้หนึ่งนี่ เพิ่นเคยทำงานอยู่เทศบาลนคร อยู่ในตัวเมืองอุบล เพิ่นก็เลยโทรไป ประสานไป รถดับเพลิงเขาเจ้าก็เลยออกมาฉีดน้ำให้ แต่ตอนเพิ่นมาเนี่ย เหตุการณ์คือมันก็เริ่มลดลงแล้ว ไฟมันเลิกโหมแล้ว แต่ช่วงที่มันโหมเนี่ยเป็นตาย้าน เป็นตาย้านพี่น้องเอ้ย พวกไอ้ดับเพลิง อบต. ไร่น้อยมา โอ้ย พอส่ำนี้นี่บ่ต้องเอาหน่วยงานอื่นมาดอก โอ้ ขี้นี่ยังว่า คือบ่เอาไปไหม้อยู่หลังบ้านมันแหน่ คือโมโหนะ ชาวบ้านเขาก็โมโหพี่น้อง โมโหนะคะ เว้าถึงนะ แล้วมื้อเช้านี่เนี่ย ดีเจยอก็ไป อบต. ไร่น้อย ไปเจอนายกพอดีเลย ก็เลยถาม มีคำถามถามกับนายกค่ะ ชาวบ้านแจ้งไฟไหม้ ข้องใจอย่างเดียวว่าแจ้งไฟไหม้ไป เกือบชั่วโมงกว่ารถน้ำสิมา ถ้ามันไหม้บ้านเนี่ย มันก็คือสิเหลือแต่ตอแล้วเนาะ คือจริงๆ แล้ว อบต.ไร่น้อยกับสถานที่เกิดเหตุนี่ มันขี่รถมาบ่ถึง 10 นาทีดอกพี่น้อง ถ้าเกิดคุณอ้างว่ารถน้ำของคุณนี่ไปซอยเหลือบรรเทาเกี่ยวกับความแห้งแล้ง อบต.ข้างๆ เคียง คุณก็ต้องมีเจ้าภาพ มีคนที่รับผิดชอบ ประสาน บ่ถึงเนาะ เพราะว่า อบต.กระโสบ อบต.ยังอยู่ใกล้ๆ นี่ก็ขับรถมาบ่ถึง 20 นาทีดอกพี่น้อง แต่ว่าบ่มี สรุปแล้วคือรถดับเพลิงที่มานี่คือเป็นรถดับเพลิงของเทศบาลนครอุบล ที่ชาวบ้านนะ ลูกหลานชาวบ้านที่เขาเจ้าฮู้จัก เขาเจ้าแจ้งไปแล้วเขาก็มาซอย แต่ว่าชั่วโมงผ่านไปแล้วล่ะ ไฟมันก็เริ่มโหมลงมา มันเริ่มลดแล้วอะนะ แต่ช่วงที่มันลมแฮง ไฟมันโหมเนี่ย ท่วมหลังคาบ้านแล้วพี่น้อง ดีแต่ว่าไฟบ่ไหม้บ้าน พี่น้องเอ้ย เมื่อวานนี้ข่อยรถสั่นหมด ข่อยนะ ข่อยรถสั่นหมด ข่อย เว้ามาแล้วก็อยากฮ้ายเนาะพี่น้อง มื้อเช้านี้ก็ไปถามนายกเลย บ่ข้องใจหยัง ข้องใจแต่ว่าเกิดเหตุด่วนเหตุร้าย เกือบชั่วโมงอะกว่าจะมาน่ะ ไฟไหม้บ้านมันสิเหลือหยังล่ะพี่น้อง มันก็สิเหลือแต่ตอซั่นตั่ว เฮ็ดงานกันจั่งใดนะ อยากฮู้อะนะ ถ้าเกิดเหตุการณ์แบบนี้มันเกิดหม่องต่างๆ เนาะ อันนี้เฮาเว้าถึงเขตอื่นๆ ถ้าเกิดขึ้นในกรณี อบต. อื่นๆ ก็คือกันนั่นแหละพี่น้องเอ้ย แล้วตามมีตามเกิด โอ้ เสียดายเงินภาษีประชาชนเด้ ว่าซั่นเนาะ แล้วก็ตอนนี้นะพี่น้อง เฮาสิเฮ็ดเรื่องถึงผู้ว่าราชการจังหวัด ว่าประสิทธิภาพ ประสิทธิผล การบริการพี่น้องประชาชนเกิดเหตุด่วนเหตุร้าย เป็นหยังคือเป็นจั่งซี้ ทำไมถึงเป็นอย่างนี้นะ ที่จริง 1 นาที 5 นาที มันสำคัญนะพี่น้อง มันสำคัญกับชีวิตและก็ทรัพย์สินของประชาชนนะคะ มันสำคัญนะพี่น้อง มันสำคัญเลยแหละนะคะ อันนี้ก็เว้าถึงเรื่องของเหตุไฟไหม้ เพราะว่าช่วงนี้เนี่ยเกิดเหตุหลาย มันแล้ง อากาศมันแล้งค่ะพี่น้องค่ะ อากาศมันแล้งเนาะ เอ้า ก็เป็นอีกหนึ่งเรื่องราวนะคะ ที่เฮาบ่ปล่อยผ่านนะคะ มื้อเช้านี้ดีเจยอก็มีโอกาสได้คุยกับ ปภ. พี่น้อง ป้องกันภัยของจังหวัดอุบลนะคะ คุยกับเพิ่น เพิ่นก็ว่า ส่งภาพมาให้เบิ่งเบิ่งแหน่ ว่าซะ ข้อยสิไปขันน็อตใหม่ ผู้ใดมันบ่มีประสิทธิภาพ หน่วยงานใดมันเฮ็ดบ่ได้ก็ปลดมันออกซะ เด็กน้อยตกงานนี่ก็หลายอยู่เด้อ บางหม่องก็ว่า โอ๊ย บ่ได้เติมน้ำมันไว้ บางหม่องก็ว่า รถดับเพลิงบ่ได้ดูดน้ำไว้ ว่าซั่น โอ๊ย สูเฮ็ดงานจั่งใดของสู เป็นจั่งซี้ล่ะพี่น้อง เป็นจั่งซี้ล่ะ บริการประชาชนเนาะพี่น้องเนาะ อ่ะ เดี๋ยวจั่งว่ากันต่อ คือมันมึนนะพี่น้อง มันมึน บ่เกิดกับผู้ใดบ่ฮู้ดอกพี่น้อง หรือสิรอให้ไฟไหม้บ้านประชาชนซะก่อน แล้วก็จั่งเอาข้าวสารอาหารแห้งมาถ่ายรูปลงโซเชียลซะบ่ เอาส่ำนั้นบ่ หรือจั่งใด ถ้าจะเป็นจั่งซี้ก็พู้นล่ะ เอาไฟไปจูดหลังบ้านไอ้พวกสูซะ สูสิตื่นเต้นอยู่บ่ แค่นั้นแหละเนาะ อ้าว ก็เป็นอีกหนึ่งเรื่องราวพี่น้องคะ เอามาเว้าสู่พี่สู่น้องได้ฟังกันนะคะ เหตุการณ์ถ้าบ่เกิดกับผู้ใดบ่ฮู้เนาะค่ะเนาะ รายการตามฮอยอีสาน FM 102 เมกะเฮิรตซ์ กับดีเจยออุบลนะคะ เดี๋ยวเฮาไปที่สปอร์ตแป๊บหนึ่ง พี่น้องไปที่สปอร์ตแป๊บหนึ่ง เดี๋ยวจั่งคุยกัน เดี๋ยวเวลามันสิหมด อยู่กับพี่น้องจนฮอดพู้นแหล้ว 4 โมงแลงพู้นแหล้ว ชั่วโมงแรกนี่เป็นรายการภาคจังหวัด ภาคท้องถิ่น อุบลราชธานี อำนาจเจริญ ศรีสะเกษ ยโสธรนะคะ ออกอากาศ แล้วก็ 14 นาฬิกาถึง 16 นาฬิกา บ่าย 2 ถึง 4 โมงแลง เป็นภาคทั่วประเทศนะคะ ทั่วประเทศเลย ฟังผ่านเว็บไซต์เนี่ย ฟังได้ทั่วโลกนะคะ นี่คือรายการตามฮอยอีสานกับดีเจยอค่ะ เดี๋ยวเฮาไปที่สปอร์ตแป๊บหนึ่งค่ะ พี่น้องไปสปอร์ตแป๊บหนึ่งค่ะ ยาแผนโบราณที่อยู่คู่คนไทยด้วยคุณภาพมาอย่างยาวนาน